네, 반갑습니다. 열정의 장작 넣기 46일차입니다. 오늘은 어떤 얘기를 하고 싶어서 영상을 켜게 됐냐면요. 실행력을 올리기 위해서는 이것이 필요합니다. 이것은 무엇일까요? 3, 2, 1. 바로 성취감입니다. 성취감. 어, 이건 누구나 다 알고 있는 내용입니다. 성취감. 이 성취감이라는 게 뭐죠? 목표를 설정했을 때, 그것을 성공했을 때 얻는 그런 것들, 보상, 이런 것들이 다 성취감이라고 표현할 수 있는데, 이 성취감이 있어야지 실행력이 자연스럽게 올라갑니다. 이게 무슨 얘기냐면은, 목표 설정이 일단 우선이 돼야 돼요. 실행을 하고 행동을 하려면은, 내가, 예를 들면, 턱걸이를 하루에 100개 하겠다. 이런 식으로 목표 설정을 하면은, 어쨌든 100개를 위해서 땡기겠죠, 하루에. 그러다 보면은 100개를 한 번만에 하시는 분들도 있어요. 그러니까 이 세트를 나눠서 그 하루 안에 100개를 하시는 분이 있어요. 그러면 그 성취감이 올라가기 때문에 좋다. 그럼 또 실행력이 생기겠죠. 꾸준한 100개를 위한. 그러다 보면 그 실행력의 레벨이 상승이 되면은 100개에서 목표 설정이 또 올라가겠죠. 150개로 이런 식으로. 그런데 이 성취감이 왜 중요하냐면은 저 같은 경우는 저는 운동을 사실 웨이트 하는 거를 꾸준히 못했었습니다. 그 이유는 돌이켜보면은 목표 설정이 너무 컸습니다. 저는 막 방금 예를 들었던 것처럼 턱걸이 하루 100개 하겠다 했는데 하다 보면은 제 한계가 100개가 아닌데 포기를 해요. 그러니까 100개 해야 되는데 이런 강박관념 때문에 오히려 더 싫어지게 되고 그 성취감을 못 느끼니까 더 멀어지게 됩니다. 그래서 오히려 좋은 방법은 성취감을 빨리 얻을 수 있는 방법으로 전환을 시키는 거죠. 쉽게 할 수 있는 방법은 목표 설정을 낮추는 거예요. 그래서 제가 선택한 방법은 하루에 30개, 30개, 30개 운동하자. 이거를 요즘 이제 꾸준히 하고 있는데, 뭐냐면, 무슨 얘기냐면은, 팔굽혀펴기 30개, 스쿼트 30개, 턱걸이 30개. 누군가가 이거를 들었을 때는, 그 운동량 별로 많지 않은데, 에이, 운동량 적은데, 라고 할 수 있습니다. 맞습니다. 운동량은 적습니다. 하지만, 팔굽혀펴기 30개, 스쿼트 30개, 턱걸이 30개, 합치면은 90개입니다. 제 기준에서는 90번의 운동을 한다는 것 자체만으로도 저한테는 큰 성취감을 얻습니다. 그래서 꾸준히 할 수 있는 실행력이 생기고 꾸준한 힘이 생기게 되었습니다. 그래서 제가 시작한 지는 얼마 안 됐는데 제가 원래 운동을 진짜 바로바로 포기하는 스타일이거든요. 왜냐면 웨이트 하는 것 자체가 싫었는데 꾸준하게 작은 목표부터 설정해서 이 성취감을 얻다 보니까 기분이 너무 좋고 이 성취감 덕분에 실행력이 올라가게 되었습니다. 그래서 일단은 지금 당분간은 한 몇 주 동안은 30개, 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 30개 하다 보면은 제가 성취감도 늘고 이렇게 힘도 늘기 때문에 다음에 이제 목표 설정을 좀 더 한 50개, 50개, 50개 이런 식으로 해서 총 150개 하는 그런 운동 방식으로 실행력을 높이려고 합니다. 그러니까 또 쉽게 이제 정리하자면은 아까 얘기했듯이 실행력을 올리기 위해서는 이 성취감이 중요하다. 이 성취감을 얻기 위해서는 목표 설정을 먼저 낮춰라. 이 목표 설정을 낮춰서 차곡차곡 내가 성취감을 느끼다 보면은 그 목표 설정을 또 크게 가질 수 있는 힘이 생길 거거든요. 그러면 그 목표 설정에 맞는 성취감을 얻게 되겠죠. 이렇게 꾸준히 하다 보면은 내가 정말 원하는 목표 설정, 큰 목표를 향해서 나아갈 수 있을 겁니다. 이게 도미노 법칙이랑 비슷하다 보시면 되겠습니다. 도미노 법칙이 뭐냐면은 목표 설정이 엄청 큰 거예요. 제가 좋은 몸을 가지고 싶다. 그러면은 이게 5번째 목표예요. 그러면은 4번째 목표, 3번째 목표, 2번째 목표, 첫 번째 목표. 이 작은 목표부터 시작을 해야 돼요. 도미노는 이 작은 것부터 쓰러트리면은 땅 떨어지고 큰 것까지 이렇게 떨어지겠죠. 그러니까 작은 목표부터 먼저 이뤄서 성취감을 얻는 다음에 이제 점점 큰 목표로 향해서 나아가면은 실행력이라는 것을 실행력이 레벨업이 올라가서 더 큰 목표 설정을 하고 더 큰 성공을 향해 나아갈 수 있을 것입니다. 그래서 여러분들이 실행력을 올리고 싶다 하시면은 작은 목표 설정을 하셔서 성취감 먼저 얻고 그 다음에 또 계속 레벨업을 하시는 그런 루틴을 만들어 보시기를 바라겠습니다. 오늘 또 제 영상이 힘이 되었으면 좋겠습니다. 제가 이제 이것을 제 영상 찍는 것을 가족들한테도 얘기를 했습니다. 그래서 가족들이 저에게 좋은 힘을 주고 있습니다. 구독도 해주고 알람 설정도 해주고 댓글도 달아주고 너무나 감사합니다. 아무튼 제 영상을 보시는 제 주변 지인들도 제 영상을 통해서 큰 힘을 얻어갔으면 좋겠습니다. 분명히
이게 무슨 말인가? 라는 생각이 들 수도 있습니다. 근데 천천히 영상을 음미하듯이, 맛보듯이, 이런 맛이구나. 라고 생각하면서 이 영상을 느끼면서 한번 삶에서 가져가시기 바라겠습니다. 마지막으로 정리하자면은 실행력을 올리기 위해서는 작은 목표부터 해서 성취감을 느끼고 그 성취감을 통해서 또 큰 목표 설정해서 그렇게 실행력을 같이 올리는 그런 삶을 살아가길 바라겠습니다. 그럼 또 내일 또 열정의 불씨를 지필 수 있는 그 장작을 위해서 또 오늘 저는 하룻밤 마무리를 잘하겠습니다. 시청해 주셔서 감사합니다. 그럼 내일 뵙겠습니다. 안녕.